ามปีปฏิบัติตูเต้นึกน้องประเทศกัมพูชีปีในยุโรปมันใจจ้ามาตอนในยุโรปมันใจทำไมได้ลิขิตระบอบประเทศออสเตรียคือเมียนการแต่งตั้งมันแมนเชียในยุโรปมันใจบอชนาวด้อยตำเต้เสียใดหนึ่งเกิดก่อนที่ยังยัยกาเปิดมันจังยังกรมสมัยโดยผู้เกี่ยวท่าตุ่มนุ๊กตุ๊บตึ๊บละล็อกก็ไม่เบาเตอร์ช้างเนี่ยนอนพี่รัฐบาลเป็นบนหน้าละหนึ่งละช่างสมยืนดูปนเมียมซามุนเนี่ยอะไรที่บอกเนี่ยมาหนังเตอร์เมลเบิร์นเตอร์วิทอเรียในไงแบบบุยเนี่ยมาทางปลายโอเปอเรชั่นยังเก็บจังติดกันไอ้เนี่ยเตอร์นู้นยังพี่ตามแอนนิวซีแลนด์เตอร์แต่ยังชอบที่แบบต้นไงแบบบุยไงพรำไงแบบบุยโอเคบ่าปนัยยังต้องให้ผมมวยบ่งได้เจอใช่ทางไงยังมึงให้ยังมันสมกุมกฐาบ่าวๆทําไมกุมกฐาខ្ញុំទៅទទួលទៅស្វាគមន៍ខ្ញុំអត់ស្វាគមន៍ខ្ញុំអត់មានអីទេព្រោះខ្ញុំមុនបងខ្ញុំតែយកពំមន់ទៅគប់ទេពំមន់វាបាក់ខ្ជិលទិញទៀតទេបងទៀតទិញនាំអស់លុយ2រៀលគេស្មែម្នាក់ឲ្យយកបល់បងមួយតែគាត់ចាស់ទុំនៅនេះនៅរតស៊ីមួយខ្ញុំគាត់ទៅឲ្យយកបល់ដែរគាត់ថាទៅគប់ពងទៀនៅអស់លុយធ្នូមដាក់ថងទៅគប់ក្បាលឯនឹងថងទឹកដូងឯបាក់គប់ទៅទឹកដូងយើងក៏វាបាត់ផឹកដែរអានឹងខ្ញុំចង់ឲ្យហ៊ុនម៉ាណែតឲ្យដឹងថាអ្វីដែលហ៊ុនម៉ាណែតជឿទៅពួកអាខ្មែរពួកអាខ្មែរអាមេរិកខ្លះហ្នឹងលោកឯងស្គាល់ខ្ញុំតិចពេកហើយខ្ញុំក៏លោកឯងក៏មកមើងងាយមកម៉ាសនីណាមកម៉ាសនីនៅទីនេះទៅមែលប៊ននឹងស្វាគមន៍នៅទៅមែលប៊នអបងសុំសុំសុំទោសណាអញ្ចឹងបងពួកអាដែងអាពួកដែលកមិនក៏បងអត់តនតបណាចាំតបងតបអញ្ចឹងបងសុំកក់បងចាំមកព្រែណាបងយកបិទកក់សិនណែសឹមសាមបងពួកបំផ្លាញជាតិនៅស្រុកខ្មែរអូខេកក់មួយបងកក់ទុកសិនសុំជុំទុំទុំព្រែណាបងមកកក់ទុំព្រែចាំចាំដាក់បងហើយដល់ពេលនីតិបងគឺដាក់បងសុតដែរតិចសុតអីអីឈ្មោះស្អីនេះណាបងសុំសុំសុំព្រែណាហ្នឹងហើយអូខេអូខេអស់សុំព្រែណាចាំបំភ្លឺទៅវាវិញណាណាអាអីសឹមលៀបណាពួកបងបំផ្លាញជាតិអូខេបងចាំព្រែដល់បងកត់ទុកសិនអខោនសឹមលៀបអូខេសឹមលៀបអញប៉ាប្រជាជនហ្នឹងប្រាប់ឯងទិញតបទៅឯងសឹមលៀបអូខេបងពួកបំផ្លាញជាតិអញមិនគណៈប៉ាប្រឆាំងឯងមានពួកឯងច្បាស់ពួកបំផ្លាញជាតិចាំព្រែអូខេអញ្ជើញបានណាខ្ញុំខ្មែរខ្មែរនៅវ៉េលលីងតុនគេទៅមែលប៊នទៅទទួលហ៊ុនម៉ាណែតគេហ៊ុនម៉ាណែតចេញលុយសម្បត្តិជនហោះឲ្យសម្រាប់ខ្ញុំខ្ញុំសម្បត្តិខ្លួនហោះខ្លួនឯងយ៉ាងខ្ញុំចោះហុកទៅហើយខ្ញុំគេនៅហូតែលនៅវីតូរីាទេបងខ្ញុំគេនៅមែលប៊នស៊ីធីទេខ្ញុំគេហូតែលខ្ញុំអត់អីទេខ្ញុំនឹងមានមជ្ឈបាយផងខ្ញុំប៉ុន្តែខ្ញុំចង់សួរទៅគណៈបពប្រឆាំងស្ទើរប្រឆាំងប៉ុន្តែហ៊ុនម៉ាណែតមកអត់មានអាហេតុមានគំនិតបួយប្រឆាំងដល់ដឹកនាំបដកម្មឥឡូវខ្ញុំចោះទៅផ្ទាល់ហ្មងនេះសួរលោកសុករាស៊ីដែលនៅដែលនៅក្រៃឆ្វេងដែលមេសសេចមកខ្ញុំថានេះខ្ញុំអរគុណបងដែលបានលោកសុករាស៊ីដែលមេសសេចមកឆ្លើយតបមកប៉ុន្តែឥឡូវស្ទះឥឡូវទៅពួកខ្ញុំអត់ខ្ញុំអត់មានឲ្យលោកខ្ញុំអត់មានឲ្យលោកទៅជីខ្ញុំគប់ក្បាលហ៊ុនម៉ាណែតនឹងទឹកហងទឹកដូងខ្ញុំចាំមើលចាំមើលតើអីតើក្រុមកាក្រុមផកគេនឹងមកឬមិននៅមែលប៊នហ្នឹងណាខ្ញុំចុះទៅមែលប៊នខ្ញុំចុះទៅ Springwell ខ្លួនឯងផ្ទាល់ទៀតណាខ្ញុំចង់នឹងស្វាគមន៍មើលហើយខ្ញុំចង់ស្វាគមន៍ហ៊ុនម៉ាណែតនៅ Airport Victoria នៅ Victoria នៅ Airport បងវាស្រួលដែរបាទព្រោះខ្ញុំគេនៅ City វាគេពី City ទៅមែលប៊ន Airport វាមិនឆ្ងាយប្រហែលទេបាទតែអ្វីដែលខ្ញុំធ្វើនេះគឺតែចិត្តខ្ញុំអត់មានណាគាត់ខ្ញុំទេខ្ញុំធ្វើនេះគឺថាហ៊ុនសែនពេលដូចឪពុកហ៊ុនម៉ាណែតដូចឪពុកហ៊ុនសែនពេលទៅអាមេរិកលោកអុកទុញគប់ក្បាលស្បែកជើងប៉ុន្តែហ៊ុនម៉ាណែតមកមែលប៊នត្រូវមកមកស្រីគប់ក្បាលថងទឹកនោមថងទឹកនោមខ្ញុំគប់ទៅវាកពុបវាតែចូលភ្នែកចូលមាត់វាហើយវាផឹកទឹកនោមខ្ញុំបានវាដឹងខ្លួនណាបាទអញ្ចឹងខ្ញុំបាត់នេះទេបងហើយខ្ញុំជាខ្សោបជាប្រសងខ្ញុំបួសនៅប្រសងអញ្ចឹងខ្ញុំអត់នេះទេអញ្ចឹងអ្នកខ្លះយកប្រសងយកសាសនាមកលេងសោកអីខ្ញុំអត់វាយផានណាទេប៉ុន្តែខ្ញុំជាប្រសងខ្ញុំបួសនៅភ្នំកលែនបាទខ្ញុំមានកន្លែងសមាធិផងខ្ញុំត្រង់ត្រៃនៅភ្នំកលែនណាបាទអញ្ចឹងខ្ញុំដឹងអញ្ចឹងខ្ញុំធ្វើអីខ្ញុំមានទស្សនវិជ្ជាធម៌ពុទ្ធសាសនាខ្ញុំដឹងបងហើយខ្ញុំទៅនេះខ្ញុំទៅចោលប្រពន្ធកូនគេនៅញូហ្សេឡង់នេះខ្ញុំឡើងជន់ហោះទៅមិនប្រាប់ប្រពន្ធផងបាទខ្ញុំមកប្រាប់ប្រពន្ធផងហើយខ្ញុំថ្ងៃ23មកខ្ញុំចូលវាថ្ងៃចុងខែ9នេះដើមខែ10ខ្ញុំវាហើយខ្ញុំឡើងខ្ញុំហោះទៅប្រយខ្ញុំវាសរសៃបេះដូងហើយខ្ញុំឡើងទៅមកដោយសារខ្ញុំគប់ចង់តែហ៊ុនម៉ាណែតវាសុខភាពអីបើហ៊ុនម៉ាណែតវាជាតារាសម្ដែងនេះជាតុកតាជាមនុស្សជនផងហ៊ុនសែនទេខ្ញុំគប់ឲ្យម៉ាណែតតែវាដឹងឲ្យហ៊ុនសែនវាឈឺចាប់
ถ้าเป้ได้ลูกไอ้คือบาเป้กี่ชื่อจับปะน่ะแต่เป้ได้กี่กุ๊บบาโก้ลูกไอ้หนึ่งทำสองลูกไม่ลูกไอ้ชื่อจับอ่ะลูกไอ้สมาร์เกนึงเกมไปเกมมันเริ่มเกมมันเริ่มขยมตัวไม่ก็ขยมมาราตินี่ขยมมีนสตันนี่แบบปนโกนยมมาบ้านเลยแบบปนโกนยมมารวนสรวนในส่งนิวซีแลนด์เลยยมแบบเตนิวซีแลนด์เกมเตะเกมกาเปียเนี่ยเจ็บตับไตเนี่ยยมสมาร์กรมลูกคนมาไหนลูกคนมาไหนลูกคนสั้นเจ็บสั้นกรมลูกกำสั้นอ่ะเพียบอ่ะแล้วไอ้พวกไอ้สนามเนี่ยลูกไอ้มาบังสามือเฮียมมามานะลูกไอ้จังตัวสนามเนี่ยลูกไอ้จังมาเธอเฮียมก็เฮียมดังได้ประเดี๋ยวปวดน้องเวียนเมียนเธอเวียนเธอครูนเวียนเวียนเวียนเป็นอะไรเป็นปางเจมปีนิวซีแลนด์เธอเวียนเป็นอะไรเป็นเรื่องในนิวซีแลนด์ยังจังเพียบลูกไอ้จังให้ชิมักไล่ได้เติร์ดได้วิทโทเรียเมลเบิร์นอ่ะนะเกย์กรมลูกไอ้จังเธอเฮียมดังได้สมาร์ทเพียบนู้นแอมริกาปีนิวซีแลนด์เติร์ดในเมลเบิร์นยังสกอลนะจังได้ที่ยมจะสวัสดิ์กุมหลวงไอ้ในเมลเบิร์นยมจัง welcome in Victoria state of New Zealand of Aussie บ้านมาได้ยมคนสมน่ะเจ็บใจลูกเอ้ยลูกเอ้ยลูกปางนางลูกปางนางเอ้ยเอี้ยกับเสียงแต่เสียจะเลยแต่จุกนี่ว่าเอี้ยกับเสียงยังยังคลาขนาดนี้นะปางนางนั่นนั่นจำเป็นลูกปางนางจำตัวลูกน่ะอีกําเซ็งหาอปางล้างโจในក្នុងអានេះវិរៈសនាតូច209ជាមួយខ្មោចដឿងពួកម៉ារបស់ខ្ញុំនៅក្នុងអានេះសម័យតស៊ូនៃរណសេជាតិរំដោះប្រជាប្រដ្ឋម៉ែដែលកើតនៅថ្ងៃទី9តុលាហើយក៏បានចាក់ចេញមកហើយក៏ធ្វើមេខ្យល់នៅសល់ឈ្មោះមួយរបស់កូនបងប្អូន6លោកនេះមកដាក់នៅឈ្មោះនេះហងចនាឆ្នាំ2017 15 16ណាខ្ញុំថាគេចង់មកប្តឹងខ្ញុំពីរឿងបញ្ហាខ្ញុំថាគេនឹងអាមេចោលជាដើមចំបាញ់ងាប់8នាក់អា7នាក់សល់វាម្នាក់ទីសល់នឹងមួយបានទេចឹងវាឈ្មោះហ្នឹងគេឲ្យណាបើឲ្យចង់ប្តឹងអាយឲ្យមកដល់អូស្ត្រាលីមកដល់ស៊ីដនីផ្លាស់ឈ្មោះចេញទៅដូរពីហងចនាទៅជា official ហៅថាអាកំសេងហៅអាប៉ាងឡាងព្រះរាជអាជ្ញាក្រៅប្រព័ន្ធទៅជឿតទៀតអូខេគុណនីតិរបស់ឯងកុំថាបងបដើមអត់អីទេបងខ្ញុំអត់អីទេខ្ញុំថ្ងៃនេះមិនអីទេបងទៅបងទៅតបកុលចឹងឲ្យចាំបងចាំបងឯងថាអស់លុយគេសុំអញ្ជើញបងម្ដងអានឹងចាំបងជំរាបណាអត់សូវសួរខ្លួនបងអានេះអត់សូវសួរខ្លួនហ៎គេមកថាអត់សូវសួរខ្លួនតស៊ូមិនមែនការតស៊ូតាមអនឡាញស្នេហាជាតិទេយើងតស៊ូទៅតាមគេហៅថាអ្វីដែលយើងឆ្លាក់មើលឃើញប៉ុន្តែថ្ងៃនេះចឹងសូមអោយចិត្តសុបាយចិត្តដែលខាងរដ្ឋាភិបាលអូស្ត្រាលីគេផ្ញើលិខិត official មួយដែលថាគេមិនបានទូស្គាល់ស្អីទេគេធ្វើនេះដើម្បីក្នុងនាមអាស៊ានអញ្ចឹងណាតែខ្ញុំបាញ់ទៅឲ្យបងឯងដែរនោះណាខ្ញុំបានលិខិតនឹងខ្ញុំក៏សុបាយចិត្តហើយខាង government OZ នឹងគេក៏បានសួរខ្ញុំពួកគេដឹងថាខ្ញុំទៅនឹងគេថាឲ្យខ្ញុំជួយឲ្យកម្មវិធីខ្ញុំប្រាប់ឲ្យខ្ញុំបាន forward itinerary យន្តហោះខ្ញុំទៅឲ្យគេហើយទៅខាងឲ្យ police state Victoria នឹងឲ្យដឹងថាខ្ញុំចុះទៅថ្ងៃណាថ្ងៃណាខ្ញុំធ្វើអីខ្ញុំអត់លាក់លៀមខ្ញុំប្រកាសជាចំហហើយខ្ញុំគិតក៏ចំពោះគេសនុំពោខ្ញុំបើគប់កុំឲ្យគប់នឹងមានរបស់រឹងហើយគប់របស់ទុនតែបើគប់របស់រឹងគេអាហ្នឹងយើងទៅទីក្រិមណុលហើយតែបើយើងគប់ជារបស់ទុនតែមិនអាចធ្វើឲ្យទួលខ្នាតដល់គេអាហ្នឹងគេអត់អីទេខ្ញុំថាខ្ញុំអត់មានគប់អីខ្ញុំនោមដាក់ថង់នោមដាក់ពីខ្លួនខ្ញុំដាក់ជូនក្នុងថង់ខ្ញុំគប់ក្បាលវានឹងថង់ទឹកដូងខ្ញុំមើលតើវាភ្លក់ទឹកនោមខ្ញុំវាឆ្ងាញ់អត់អាហ្នឹងអ្វីដែលវាជឿគេហើយវាព្រៃឯងនៅឆ្ងាយខាងដែរឡើយបងជួយបងប្អូនជួយនេះនេះខាត់ដល់ណាលិខិតហ្នឹងបាទបាទខ្ញុំបានលិខិតនឹងដែរបងគេផ្ញើមកដែរហ្នឹងពីព្រោះបងពឹងពាក់គេព្រោះគណៈបកប្រឆាំងខ្ញុំជុំជម្រាបគណៈបកប្រឆាំងណាបងកាត់សម្លេងបន្តិចសុំ5 second ណែឯងប្រកាន់នឹងខ្ញុំណាឯងឬអើងខ្ញុំឬអើងណែឯងចុះជួយខ្ញុំជម្រាបបងប្រហែលនេះប្រហែលណៃនេះកម្មជុននៅមូលដ្ឋានទាំងអស់គេលែងគេអស់ចំណឿនឹងលោកប្រធានសំរស៊ីដែលគាត់និយាយថាគាត់នឹងចុះទៅស្រុកខ្មែរហ្នឹងគេថាឥឡូវធ្វើឲ្យសកម្មជននេះជាប់យ៉ាងច្រើនហើយមួយសកម្មជននៅមូលដ្ឋានគេអាណិតបងថាចិត្តានោះដែលជាប់គុកទៅទេដែលធ្វើបាបគ្នានោះណាហើយអត់មានណាជួយគាត់អីបន្តិចអត់មានណាជួយទេជាពិសេសអាណិតគេខ្ញុំលើកបងទុយផឹងឥឡូវពីការភ្នែកទៀតនៅក្នុងពុននេះគេនោះមេខែកំពុងចាំផកភ្លើងទៀតនោះហើយយកពីណាគេយកគុំមូលិកាកូនគុំគួមទៅធ្វើអកិលខណ្ឌកាបហើយអញ្ចឹងមនុស្សចូលមួយហ៊ុនសែនមួយអីពួកអីគ្រូយកបល់ហើយចូលបញ្ចោតធ្វើអកិលខណ្ឌកាបអញ្ចឹងយកទៅធ្វើអញ្ចឹងមិនធ្វើបាបអ្នកស្នេហាជាតិទេអញ្ចឹងតែមិនចង់និយាយលៀបពណ៌ដល់ពួកយើងចូលបញ្ចោតអាគ្នាឯងអាចូលគេហើយអីហើយអូណាលើកជើងអញ្ចឹងពីបណ្ដាណាបងវាបុរាពួកម៉ែខ្ញុំគុំបុរាធ្វើអនុរដ្ឋខណ្ឌកាគសុមាផ្ទៃប្អូនអកិលខណ្ឌកាភ្លើងទៀនវាអត់ត្រូវខ្ញុំវាមើលទៅវាមិនចង់និយាយខ្ញុំអត់ចង់និយាយបងរឿងនយោបាយពួកខ្ញុំធ្វើការនឹងឲ្យអាមេខ្ញុំហើយខ្ញុំនៅតែក្រុមស្វាមីភ័ក្រជាមួយមេខ្ញុំអញ្ចឹង
ตัวลูกคนสร้างกับเรียนมันเอาไอ้ทำแก่กับยานทำเนี่ยทำน้องขยมก็ขยมในสวามิเพียงมือก่อนได้ตัวก็ประมาณทำเนี่ยน้องขยมเราก็ขยมในแต่กรุ๊ปยังเธอตามบัตรเจียไว้ได้ก่อนนายน้องขยมตัวเตยจังนาก็ขยมในตัวบังเกอร์ก่อนได้ลูกแก่ชนวนสนามเปียได้ก็เกดอกก่อนจะมีปุ่นเปียแก่เปียแก่กี่กับเรียนขยมไม่เป็นลูกส้นลูกส้นเปิดกับเรียนขยมไม่บางวงบางสายสุดท้ายกับเรียนขยมไม่ยังเพียไว้ท้าเกจับไม่ยังนักกุกก็ขยมในตัวบังเกอร์ไม่ขยมน้องกุกได้ยังเพียความอาตีนบ้าตีนตับปะนะแต่เห็นมันสวามีเพื่อนจังพัวอะไรเนี่ยมีมิจิกาเอ้ยบางขนมนี่จะเล็กครับตัวฝากกวาดให้ยังเหมือนยังตือกิจเธอบากกวาดยังไม่ยังเปิดเงินกวาดจังโหดจะที่ยังมาดามเอานี่ยังอัตราใช่ยังมันเดินยังยังเคยยังเย็บปนังบานหุ่นมาไหนผมแต่งตั้งโกนกวาดหุ่นสายผมเมื่อกี้แต่งตั้งโกผัวกวาดโกผัวเปิดกวาดมวยตะเกียบอับบารองไทยปฏิมันเจ๊เบิกยังอัดเสกตามขนมขบูดีเดลี่ที่โอเคมันแต่งตั้งเลยอะไรใช่ก็ยังมือเสกได้จังท่ากิจเจ้าทักกอดทั้งเงยหน้าในบุคคลขนมขยมอ้อยขยมเนื้อเยื่อตั้งปัดกอดบ้านเตะโตมือขยมเต้บริษัทแต่ไอ้แต่ซาตะเกี้ยกำลังกำแพงก็โกกระชุบเตะโตมือขยมยงกระแผลก็ทะลุบ่มใหม่ปลอมเต้ยำเตือนที่สุขสบายเต้ยำมีนบ่อประจำชีวิตพักยำยำมีนอะไรอะไรเต้ตีมวยตีปีหรือซาขยมบ้านบุปผลโกจำเราตีนี้ฮะยำมีนสนิทใจให้อาบีนักบัดหมดขยมบ้านเต้ไอ้คนบ้านไหนมาขยมนั่งสวากุ้มไหมยำอะไรโดยยำใจยำสวากุ้มคนบ้านไหนนั่งตักหมดตักตักลมขยมไอ้บาลวีนั่งตักลมเออเวออกตุ้ยกุกบ้านใบเชื่องที่ยังมีไอ้ใบเชื่องไอ้พอใบเชื่องยังกดสไลด์ได้จังยังกุกบ้านทองทองนี่ยังนุ่มนะนุ่มนุ่มนะทองนี่กุกบ้านมันไอ้ตัวมือยังยังมาสวอลเลยยังมาหนังอ่างไว้แต่ยังเพื่ออันนี้เธอจะจักที่ยังไอ้ตรงบ่อโอนะจังสมช่างมาเรียกว่าสวอลเลยยังให้เกิดที่บ้านเธอจุดตั้งเตอร์เฟดรอสพอลิชในเมลเบิร์นในวิทูเรียได้กี่บ้านตั้งก็ให้บ้านบ้านไปเชื่อเขาไม่ได้ไปเชื่อเลยบ่ไปเชื่อยังกดไฟได้เจ้ายังกุ๊กบ้านทองทองนั่นยังรุมนะรุมนุ๊กอ่ะทำให้กุ๊กบ้านมาในเดิมมือใช่ไหมครับแล้วไงในสับปลาเมตีเทปอ่อนช่วยเดี๋ยวให้จับบ้องนึ่งบรรทบว่าเมตีบ้องแปดลับที่แปดมาในชื่อตามอ่ะอีสปอลตามอ่ะกุ๊กดูเลยในจะแปะลอยกีบุญแปดปอนลามันซองนะไอ้ชื่อตามพวกวิไอมาไอ้แต่มาพวกวิไอมาไอ้ทั้งสว่างสว่างกู้ใหม่ทั้งเรื่องมาในสว่างกู้ใหม่ทองตึกรุมมาในไหนเราใส่ชื่อปู่นั่นไงแล้วปู่นั่นมากาปีไอ้มากาปีไอ้บ้านนั่นมาไหนไอ้ตัวไปชนะอันนี้ในยูเซเลนโอสตรีก็กาปีไอ้มาแน่มาไหนแต่กูพายขึ้นมาแน่มาห้องที่ดีไอ้ชกชกจำไม่ยืนห้องจริงแต่ว่ายืนห้องเตยปีนยูปีไวเลนตันตึงเมลเบิร์นที่ยืนห้องตัวครูติงแต่ว่าตัวนักลุ้นนายเตยเด็กในเธอต้องตายด้วยขี้เนี่ยนี่คือสสไรพิบพวกจับพวกประเทศได้ยังกันแบบที่ยังมันเปียกแต่ยังยังกระดาปะไปยิ่งชนยังเหมือนไม่กระดาปะเอาไปช้างโดยอาคลาบังกอบเจฮุนไซฮุนไซให้ตลอดตื้อแล้วบ่มราลูกนี่ยุรำเต็มใส่วิ่งอาคลาหูให้นะลูกอาสนีว่าจุดต่อที่แบบยังเกี่ยวกับการแบบฮะมวยได้นะบ่เธอบางทีมาเลยมีไอ้ที่มาไม่ได้ยังมีไอ้ซองยังมีตะกุกบ้าเวียงทางตะนูไม่ไปอ่ะมันอะไรยังเลยแต่นั่นเนี่ยที่ทำตายโอ้ยมันตัวตัวมันลิสเต้วิทูเรียก็ทำโดยยังกุบลงใบจึงแก้วนั่นมีปัญหาที่ไอ้มีเธอแค่เหมือนเราลองยมมาได้ไปยมกุบเอาไว้ได้มันเรื่องวัดทุกมันเรื่องไปท่องแก้วกันนะบ้างให้ยังยมลุ้นได้แก้วกาแฟยมให้ยมกุบบ้าเวียงแก้วกาแฟกับบ้านไปยังคือบางเรื่องมันเล่นไม่ได้ยิ่งมันไม่ได้ยิ่งมันเป็นท้อยิ่งมันกุ๊กบ้าเป็นทำตัวสบายไอ้เจ็ดแม่นี่บางยิ่งสบายเจ็ดมั้งยิ่งสบายเจ็ดแต่ไว้แต่ยิ่งพร้อมเพื่อกุ๊กบ้านนั่นนั่งตัดเทือกยิ่งตัดเทือกตัวแบบยังไงพวกโอ้ไหนมีอัพมินจบจะแปะจะเป็นเรื่องปัญหาไก่กาโดยบองเฉียวมวยนั่งสักก่อนไงมองยุ่งบอกดังปัญหาไหนมินลุยมันประกาศท่าไหนดึงตื่นยกตะลากาตลาการจิตที่ครบลุยบุกครบสมเด็จยาสันนี่เนี่ยจะบายใจเขาตลาการจิตที่ครบลุยบุกครบกัดอตอนเจงนะฮ่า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 ตลาการที่ครบไอ้ลุยครบกัดไอ้เนี่ยโดยภายในผ่านทาจังเมียนลุยคือเมียนอะไรใส่เมียนจะได้ท่อแบบนั่นได้ใครแปลเพลงขมายจับมีแบบยังบอมโอนนะได้บอมโอนในประชังอ่ะตั้งเพลิงเตียนตั้งสกรูเชียได้ได้สนายฮันเชียได้ต่อยังน้องคนนี้ตะกุกบ้างแม่บุญยงยังเส้นลูกไอ้ลูกสกราซีได้ประเทศในใครเชยเนี่ยมาแต่อัดเลย
ได้จังไตรบ่ได้บ่ให้เห็นเด้ผู้จวนจึงมวยกุมสันติภาพเฮ้ยเวียสำคัญทาคณะปะประชังตั้งครวนจิตขบาประชังนะขบาประชังปั่นไตครวนเออลึกไอ้ปอนลงโอ้เคยดอละมีดับมีดตึกดับกำคายเรื่องโอเคออกลุยเจ้บนไอ้เตยจะต้องจีมวยนึงนะไอ้เก๊ยยลำดุยมันเออสมโตนะอันนี้มองยิ่งตามบนไอ้โอเคเชิญต่อเจ้าลูกอัศนีเดี๋ยวมาได้บ้างพยายามก็ครีดแค่ติงสมบูรณ์ห้าเอาเนี่ยติงสมบูรณ์ห้าเอาเนี่ยนึกส้มเจ้าเงินไปทำอับในสอบปีที่เทียบมาจะมาดาวมังจังประธานยิมจังไอ้บางคนเนี่ยสนาจีดตั้งคณะปะเพลิงจีดตั้งสังกูจีดแล้วยิมเติมกุบบ้าคนมาไหนตึกท่องหนึ่งลูกยิมหนึ่งท่องตึกจุ่มลูกเท่ากันกุบบ้าเว่ยตาบอบโอนากรมประธานส้มเจ้ามาติดต่อเขาเนี่ยติดกรงเมลเบิร์นรับไปทัวร์เนี่ยนะไอ้บ้านจ้างตึกจุ่มเนี่ยไอ้ตึกของควายพวกเว่ยนั่งผมยิมส้มมันบริสเตดวิทอรีฮะเกย์แผลไปกรมยิมตาแก่ตาแก่กุบเติมใบสมาร์เกย์นั่งยิมมีปัญหาไปยิมกุบท่องอะไรแผลปอนเราจุ่มไปเรียนกายเจ้ามีปัญหาดิเกี่ยสมยมเพื่อใครยมกุบใบเชื่อถ้ากุบใบเชื่อเกี่ยอะไรกุบใบเชื่อใบเชื่ออาเบียนปากกอดเราเรียงกายหรือบูสนามเกี่ยนั่งยืนไปเนี่ยยังกุบทองยังกุบทองยังกุบแก้วจั่วกุบแก้วกาแฟแก้วแมคโดนัลด์เยอะนึงกุบเติมบ้านอะไรสำคัญอะไรกุบลมยังปากหมกเวียแบบบ้านพักตนมเยอะนั่งมันเรียกว่าพักตนมเยอะไงยังเธอบ้านจุดยังมันจีมกุบอันนั้นไอ้บ้านใช่ไหมใครใช้สั่งได้ไอ้ทับได้ไอ้ทับได้พักตนมไอ้เนี่ยจะให้สมัยตั้งตั้งตู้ตู้มันเนี่ยสการ์เนี่ยมันเยอะอะไรมั่งน้องที่ประชังที่ประชังเช่นยกกบานำมอดประชังประชังตะไคร้ประแก่กบประชังตะมอดบ้านเลยยังเจอตะปันนั่งให้บอกแล้วปีนที่บอกไม่ไปเจ๊ไปเจ๊มาเสียเจ๊ขี้เยอะโอเคมวยบองสมชายนะบองสมชายตื้อนะตื้อใบเนี่ยอาลงตื้อสรมรัชนาเออในประเทศประชาธิปไตยจังไม่น่าเผลอนะเราไปยืนกันกระป๋าเลยกันอำนาจเจ๊ตื่นจุกในลงทางยังเพียงตื่นจึงตื่นตื่นก็ตื่นตัวอะไรเนี่ยตื่นตัวหุ่นมันไอ้บ้านนี้สรมรักชนะเนี่ยเด็กที่ย้อมมาเลยนี่ใครมาจ่อให้ย้อมจะเบียร์นะบัวประเทศประชาธิปไตยใครย้อมมาเลยที่ฮอกย้อมเนี่ยใครย้อมบ้านตื่นในเมลเบิร์นที่ไงที่ปรามที่บุ้ยที่บุ้นที่ปรามที่ผมมวยนั่งมีนามาปีเพื่อขย้อมนั่งดิมินชอบจมเปี้ยนึกสมัยระบอกย่อมบ้านนี้ลูกโอนบ้านปีพวกย่อมท่าสามสุดเชี่ยคือขย่อมเตยแต่จับก่อคออาจับกับเรื่องให้สุดดอกถึงหมดนะเลยซาเรื่องไงเรื่องสักเขาไงแบบเพย์สามสิบน้ำปะโมลอยปีโอบาสอบาสกอจำลองคือฮาลุท่าอีนงูโยมาก็แต่เป็นเรื่องก็แต่เป็นเรื่องปัญหาอับยาวน่าสามสุดเชี่ยบ้านส้มๆเจ้มวยยังส้มเจ้มวยโยมในแอลกอฮอล์กุยเชียนแจ้งกับทอมแมงปุ๊ดแท้กับทอมแมงนั่งนั่งบานแจ้งกับบานกับแจ้งแอลกอฮอล์กุยเชียนแจ้งกับทอมแมงได้นั่งบองบองในบุบองบองบุบองมัดบุเด็กโอนใบภาษาดีนะบองมัดบุจังเทพบองบุบานปีดองจิ้มมวยปองปินใส่มาดองจิ้มมวยปองหยิบหาในโอสลีปนองที่ปันปีดองใช้บองกรอบตังปีดักคือต้องเบาในครองกองนั้นใครบอกว่าเด็กขาดเด็กถูกเรียนตึกเบาไปเฮียแมนโดยอาสามสุจีอาสักเขาไงโดยมาอาจังไรก็วิจังไรเวทสักเมาเวทตุวิทโปรถักโนดก็ถ่าใบกระบาลนั่งซาดาร่ากิมเอายำเอาผู้วิเวทท้าอาสาสราจามกุตึกให้ดอลาสามสุจีเขียนดาวิอาสักเขาไงกำจะขาดจังไรเธอโยบายตั้งปีกระดอใบลานรอมินวิลาเราเคลียร์จีมวยคนไซน์กระบอกสอบอย่างซีนัดไปเชี่ยวชนกัมพูชีลุชายลุชมาเธอปฏิกรรมลูกสาวสาขาเป็นเชียร์รับเสียงรับเสียงโยกับผู้อะไรเงี้ยนักเรียนกายปลายในอะไรพนมอะไรเทียนเป็นเจย์มาไว้ผู้อะไรเงี้ยหายท่าเธอประชังมองปียุบนี่คนไซน์มาเจย์ในไทยแต่อันนี้เรื่องมวยอันเคลียร์ใจตาจะอะไรเดี๋ยวเราจะไปยังปัจจุบันนี้เพลิงเตี้ยมันเอาเกจโจ้บ่ให้ตอดเกจเจ้าเลยจับจับเกจีโอ้ยวิออกยาน่ะมันนึงทำมาเจ้าในประเทศยืนนะยืนเชียร์กระนาปะประชาชนปั่นใต้ยืนไอ้เกลียดยุทธ์จะท้อให้นึงประชาธิปไตยยืนจังบ้านคือฮัลตากาศาสาเชียร์ปั่นใต้เขาจ่าเจ้ามาเชียร์เนี่ยแล้วดอกใบบุญก่อนเนี่ย
ไปปวดปวดเนี่ยนะตาวิมีนาคละได้บอกเลยปวดมีในอำเภออ่ะเพราะบอกวิ่งถึงคลั่นได้ไปจนเธอปากไปหยุดฉันซิมเนียบพวกบองแบบพลานจิตในสกมายเมื่อซิมเนียบไอ้มันแบบพลานจิตในสกมายส้มปรับอย่าโหให้มาล็อกเข้มหนึ่งมาพักเสียไลน์ในมือต้องไลน์ต้องเฟซบุ๊กยังบอกไอ้พวกนั้นใจยังแกมสว่างกุ้งคนมาไหนกุ๊กกระบะหัวมาไหนน้ำทางตะโนมาบอกแบบแบบคนมันหนึ่งพระสมได้เท้าเพียบจมวยพวกขยมไหมขยมกันกับเรื่องไงขยมหนึ่งมอมอัศรีกันกับเรื่องทำไมบ่มอมอัศรีหนึ่งกันกับเรื่องจมวยรวนใบขมายความจำจะสมบูรณ์ปนกับกระทานนั่งเกย์เหมือนมันขมายขยมเนื้อจมวยเซินซานนะเพียงพระซิมมาซิมเดียบไอ้ยี่เอาตบเฉยไปผู้อาจมเลยนี่คือไอ้ที่เนี่ยมนุษย์มวยแก่เอาท่าการเชิงกันนะปะกันอำนาจแต่ไอ้นี่ประกอบเกี่ยวใบไซยี่ยี่จังจังตื้อขยมดังแบบพลายคิดเรื่องไซขนมกัมพูชีเข้มสู้ในไอ้หมดนักสืบหนีขยมปลาบักขยมยี่ยขยมยี่ปุ๊อาปะกันอำนาจมวยจุ่มล้วนจำสมเด็จชมโตก็สืบหนีให้เนื้ออากันนะปะไปช่างมวยจุ่มล้วนก้มหล่อล้อมลอยแบบมัดมืองี้พวกขยมเนี่ยมอมอาสนีถือคะแนนจะมวยยุนมาไว้ที่พวกอะไรขมายกับหอมไทยแบบเปิ้ลมากระนาแบบวันแบบมวยจะประมวลยุนในโครงการเชียร์แบบเฮ้ยปรามกองปนให้นึ่งมาร้อยมามาเลี้ยงห้าเสมอเนี่ยมาเนี่ยขยมในโครงการเชียร์ปรุงแต่งขมายไทยขยมไว้ยุนให้นึ่งพวกเนี่ยมอมอาสนีต่อสู้ด้วยสมัครมัดยุนร่างกายกับอย่างไม่พลาดไปใช่ไหมบานเก่งกรมเพียงมาครองจงแต่มวยปันใต้ปีชนะมาป้อนผลวิการสบายกรมการดักนอนรับสมัยกรมเพชรให้นึ่งเซินซานเนี่ยโยปุกเขียวมาเอาตรังไอ้ปรังไอ้มวยกากนาเนี่ยแบบเสมอกรมยิ้มมือเนี่ยนี่อะไรนี่เรื่องอ๋อเนี่ยมันแม่นใจกันนะปะราดเด็ดกันนะปะสามังซีกันนะปะเซินซานกันนะปะอากรรมสักห้าบ่นโตหมอเราสั่งครูยิ้มเขียวมีอาสร้างครูยิ้มเฮ้ยนึงอ่ะพลึงทีมแล้วนี่บอกผู้เองที่กันปะอันนักกันหนาเขาปั่มมัดมือเงี้ยชมจีมวยมอมอาสนี่เต้ไหนสกอตเลยไอ้ปะจีมวยชมยืงแต่ปีเนี้ยฉีดเนี้ยโรซิลีได้เปล่ามาเนี่ยบ้าเนี่ยเองจะสกอตผู้ไหนอ่ะใช่ปะมันไม่คือยังมันทุนหนักมาเฮ้ยนี่สกอตเลยใช่ปะมันแม่นด้วยอ่ะซ้อนร้านเลยปั่มเปิลมากราชีกี่ฮาวท้ายจีบติปีระบบปูนไอ้ปั่นไตไหนเตยจ้ำเอาช่วยปั่นไตไหนก้มกี่ฮาวท้าพักกับมุกจีมวยฮุนเซนตั้งปีชนะมาป้อนปั่มบุญด้วยเจ็ดสมบุญปั่มเปิลมากราหมัดโดนมาเพย์ใบมาเพย์ปีกากราชนะปีป้อนเพย์ใบเรื่องอะไรคลาดการเป็นลงจากปีเนี่ยเวียได้กำปองดักงอมบุญปอนเนี่ยใกล้จังโก้ได้คนมาไหนดักตังปีสำรามสอยละลุยได้เซ็กซ์ซอลตังปีชนะมาปอนผมบัวร้อยแปดสมุยมาวิบเพลย์มันนั่งเกสุขยมคนแสนติดจับแปนสมานดักแปนสมานขมายิงไหมเชียร์ซิมขมายิงไหมยังเมย์บอกยังไหมปั่นตายเกินนึงแต่สนาเกียรติเหมือนเบ็ดเดอร์ที่ยุรำใจคนแสนโดยอาซอนรัสเซตอาแกมาฮาเซนาปัดได้โจหุ่นแสนขยมเจหุ่นแสนหุ่นแสนเจขยมวิจิเรืองมุ้ยกลอยปีรงชนบานเทอทอมเย็ดตาดำใบเดะซาเซอร์ทอหลังวิ่งผู้ไอเนี่ยเดี๋ยวเจ็บเจ้าคนนี้อันนั้นเชื่อต้องเชื่อปัดได้กลมเชื่อโจมาสนับบ้านปัดแทบเบอร์ไหนมินเซตนึ่งที่คอมเมนต์ขยมมินเซตกาปีขยมกาปีจังมอมอัสนี่ให้เป็นกาเตียรุขยมได้ขยมไอ้จีเรียยุดจะท้อนึ่งจะเชียร์ทั้งประเทศขยมออสเตรเลียดมในโดยผู้อาสมได้ยังปลุกให้หนึ่งพระโดดมในโดยทีสันธาอาคัมเบียสนาให้หนึ่งอาซอนราเต้เธอเจ้าอะไรสมัยตานาและยี่กองแบบไปชั้นน้ำอ่ะแบบไปเมินเนี่ยก็เตอร์ออกปลาไม่เหมือนเชื่อมเหมือนนักท่านโรนัมเซนุอ่ะเดี๋ยวยันเอายี่กองในโครงการพิชิตได้เลยยวนประมาณนี้เนี่ยในโครงการพิชิตนวลเจียบานใหญ่ก็การหาแรงสมัยเท่าเกียบไหมฮะบ่เนี่ยไอ้มีนสุดไหลเขียวเขียวมีนสุดกาปี
บูประเทศได้กันลัทธิประชาธิปไตยมัมอาซีนึงอัญเชิญเต้เอ๊ะจังลัทธิประชาธิปไตยบ่าខ្ញុំស្រឡាញ់ហ៊ុនម៉ាណែតខ្ញុំទៅទទួលក្នុងនាមខ្ញុំជាគណៈបកប្រជាជននៅជាមួយសម្ដេចជាស៊ីប៉ុន្តែខ្ញុំមើលឃើញប៉ុន្តែខ្ញុំទៅអត់បានដោះស្រាយរឿងអីដោយសារខ្ញុំមានសម្ដីតាក់ទងទៅលើនឹងអាសន្តិជាទឹកដីមែលប៊នទីក្រុងមែលប៊នរដ្ឋវិកតូរីប្រទេសអូស្ត្រាលីដែលអង់គ្លេសអាបានីអញ្ជើញទៅចំពោះនាយករដ្ឋមន្ត្រីឌីប្រៃមីនីស្ទ័រអាផយមិនអូខគីងដមអូខេមបូឌីគឺការតែងតាំងបើតែងតាំងទេអានឹងជារឿងសិទ្ធិសេរីភាពរបស់ពួកប្រជាប៉ុន្តែកុំដល់ឡំឡំប្រឆាំងដោយអាកម្មសខាប្រឆាំងដោយលោកសំទាំងទីទស្សនៈរោគណាហ៊ុនសែនចាប់ខៃបដោដោយអាសនតារាទៅតែបដោម៉ែវាសិនពីសាក់ពុនឡាឲ្យបានដល់កាយទៅអីបេតបេតកាយបង្កាយស៊ីតបៃដេកព្រោះហើយនឹងប្រមុខទូតកកស៊ីលុយប្រជាជនរបស់កម្ពុជាដើមកំណើតខ្មែរសិទ្ធិបារាំងញញឹមវាមកវាអាណាទៅចាប់អាសនរាដល់ពេលខ្ញុំនិយាយទៅថាខ្ញុំនឹងទៅប្រមាថមើងងាយជនរងគ្រោះដោយអាទូរយោអាកម្មសខាធ្វើនយោបាយតាំងពីកណ្ដោ3បើមិនចង់ដឹងទេសួរប៉ុលហមសួរអីអីស្អីគេអៀងមលីញ៉ែបញ្ញរិទ្ធញ៉ែបញ្ញរិទ្ធខ្ញុំពេញតថ្ងៃពិបាករស់នៅណាស់ដោយសារខ្លាចខ្មោចស្ទាវកាត់អញ្ចឹងហើយបានគេនិយាយណាក្មេងអានេះក្មេងផ្លេកផ្លែចាប់មាសអីលឿនដល់5នាទី5ខ្ញុំសោះ5នាទីឯងបាទទៅខ្ញុំរៀងបញ្ហាណាឥឡូវនេះគេប្រាប់ថាសូមឲ្យសម្ដេចមហាធិបតីហ៊ុនម៉ាណែតប្រើដៃដៃកំទេចអាភៀន400គីឡូរបស់ចិនតៃវ៉ាន់ចាប់ដាក់គុក52ឆ្នាំតែមានសិទ្ធិចេញមកដកថ្មីថាជាថាជាអនុប្រធានបាក់ភ្លើងទៀនដាក់លុយកក់ 30,000 ក៏មិនអាចយកចេញមកដែរដោយសារស្អីអញ្ចឹងចាប់មានអីមិនបាច់ខ្វល់ទេពីព្រោះសម្ដេចកាលាហោមសខេងចាប់គ្រឿងញៀនរបស់បងគិតមេ50គីឡូដែលនៅក្នុងកំសាន្តគេហៅថាគេហៅថាស្អីគេក្រៅខេមកក្លឹបក្រុមក្លឹបណារកក្លឹបណាក្រៅខេរកចិត្តស្រួលមកអញ្ចឹងអារ៉ាក់នៅខាងព្រឹកនេះវងអាស្រួលនៅមេភ្លើងចិត្តឡើងឡានបាញ់ទឹកមកមិនដឹងហ្មង50គីឡូសម្ដេចសខេងចាប់បែរជានាយករដ្ឋមន្ត្រីផ្សាយប្រឡេងអញ្ចឹងឯងសុំជម្រាបអញ្ចឹងសួរថាឥឡូវនេះវាចេញពីភ្នំពេញធ្លាក់ទៅដល់មូលដ្ឋានបញ្ហាគ្រឿងញៀនកុំឲ្យប៉ពួកហ៊ុនសែនកាងដែលសតេតឡើងទៅជាអាក់ស្នងកាស្នងកាដកតំណែងបើសុស្ដេចកោះគេគាត់ថាបើហ៊ុនសែនឯងមិនឲ្យអាក់ស្នងកាមកឲ្យសតេតទេអាហ្នឹងយើងអត់ដឹងទេទុកឲ្យគេចោះព្រោះយើងនៅក្រៅហើយបើយើងនិយាយអំពីរឿងបញ្ហាការពិតមិនការពៀដល់យុទ្ធសាស្ត្រសេរីភាពក្នុងការបញ្ចេញមតិចំពោះប្រទេសញូហ្សេឡង់និងអូស្ត្រាលីបាទណាណាដូច្នេះហើយរឿងបញ្ហាទៅដល់ជួបនឹងហ៊ុនសែនហ៊ុនម៉ាណែតថ្ងៃ22កញ្ញាអានឹងពួកខាងមនសិការកំពុងជ្រុះគ្នារវិនបៃគ្នាជាមួយនឹងសកុនត្រាក់ឡុងសកុនត្រាក់ឡុងថាគេទៅទទួលហ៊ុនម៉ាណែតហើយបៃគ្នារវិនយើងអត់ទេព្រោះយើងជាគណៈបកកណ្ដាលណាក៏ប៉ុន្តែយើងមិនមែនបីដោយអបីសាច់លាក់មុខថាខ្លួនឯងប្រឆាំងប៉ុន្តែអោនក្បាលហ៊ូជេរហ៊ុនសែនណាទៅទាំងអាប្រគុណក៏អូបតែអស់គឺយើងអត់ទេតែយើងនិយាយការពិតយើងមិននិយាយការពៀចំពោះរឿងបរិបត្តិក្នុងកម្ពុជាដឹកនាំដោយហ៊ុនម៉ាណែតដែលជាកើតមកពីការតែងតាំងគេឃើញស្រាប់ហើយឬអត់យើងមិនមែននិយាយការពៀទេនាយករដ្ឋមន្ត្រីហ៊ុនសែនណាអផនឈិតចំពោះហ៊ុនម៉ាណែតជាក្រសួងជាតិជានាយករដ្ឋមន្ត្រីប៉ុន្តែអ្វីៗគឺអង្គខ្លាចពិបាកហើយតើហ៊ុនម៉ាណែតហ៊ានអាសាច់ចំពោះពួក4000នាក់គឺមានពួកអបឡាយើងមិននិយាយទេអ្នកដែលមានមានដូចពួក Nagawer ដូចជាពួកស្អីស្អីរបស់នោះអ្នកមានមានឃើញពីប្រសាយើងអត់ស្គាល់ទេពួកលុយបានមកពីការបំផ្លាញជាតិដូចនិយាយចុងផាត់ដូចជា Nagawer ដាក់ដំណាក់នេះវាត្រូវការលុយទេលុយគេឆ្អែតហើយគេបានឆ្អែតគេសុំទីប្រឹក្សាអ្នកសម្រាប់អាជំនួយការទីប្រឹក្សាដែលគេហៅថាតឹមតែងតាំងអានេះហើយបាទទូបងមកប្រាប់ខ្លួនឯងបងនៅក្នុងការជាបងយករបាយការណ៍ជូនទៅសម្ដេចជាស៊ីមរឿងបញ្ហាអស់នោះសម្ដេចជាស៊ីមបានតែម៉េចពួក
นะโดยฮีมันเฮียงท่าอ้อยมหาสัจเจถ้ากรมปะปอนบนไตรกันนะปะมันจะชุ่มเรื่องไปหาสัจนึกปะปอนเรื่อยเลยมาตราเอ๊ะมันจะชิบจะบ้องมันไม่เหมือนลูกอะไรทุนอ่อนหนึ่งนะกอดท่ากอดใบชายเชิงปีกรรมเชียดตรงล็อกตัววิ่งหนึ่งปีหน้าเนี่ยต้องรอเราหดรอกอดอันนี้กิจกรรมชั่นนำปีก่อนอ่ะปราบโดยเฉพาะคนใส่ดังชิบ้านะจะให้บางบ้องจะยัยปืนหรือปืนอาบช่างเดี๋ยวฟังปีหรือยัยนะบางวีมอดียังอำเภอเท่ากิบได้อาเจ้ามันที่นั่นแต่เอวีนึกถึงมืออาโป๊ดเอวีนึกมืออาโป๊ดสองอันนี้อาโป๊ดดีพี่ได้ส่วนซ้อมมาตกไอ้คนมันนั้นได้หลบโอนบ้านมีนภาษาทางมีเกี่ยเรื่องปัญหาบันตบสมาหนึ่งตกตาได้มาหยองก็แกกูไปแกกูคนสายให้แกกูคนไหนจะหยองเนี่ยฉันซ้อมเราโอเคฉันเราคนไหนมาหรอกต่อที่เฉยพวกเข้มจับในทีมแปมแปมทำดีในทีมคนไหนจึงต่อที่เอาไว้ได้ตู้สนับคนไหนไงตีบุญตีปั้มตีผมมุ้ยใครมีเนี้ยชั่งน้ำปีปอนมาใส่บุญรีแอนเดอร์แอมบริกไงแบบไปปีกันนะเกย์หนึ่งตัวสวากุ้งหายหนึ่งเนี่ยได้ตัวประชันยังยืนจับติดจับได้บ้างบ้างไหนบ้างที่บ้องจับยังมีแนวเปลี่ยนที่ไว้บ้องโอ้ในเนี่ยสไลม์ไปเชียร์ทับไตได้จังช่วยสังครุษไปเตะยืนไอ้เจ้าพอดีดอกบ๊อบจนปลายแกมประตูเวนได้โกนึงยืนงองเงือบออกนี่ในที่กรงเมลเบิร์นรัฐวิทอเรียในไงที่บูนที่ปรามที่ผมมวยนี่ถ้าเทียมกับเราวิทูเรียนเราเมลเบิร์นแอมพอร์ตไงผมมวยตามจนเขาแอนยูเซียลันบ้างยังเป็นสมบัติท่อได้ครุฑไอ้เทียมในที่นี้ยังบอบโครซีในที่นี้ยังเป็นสมบัติท่อครุฑไอ้ยังเจ้าตะเกียบใต้ครุฑไอ้เทียมอะไรเป็นแปะปอนบ๊อบโอนามาตัวเทียมเทคยังจูเลนจิกในเมลเบิร์นครุฑไอ้มาปีเมลเบิร์นมาปีแอมพอร์ตเตอร์กับไลท์คนมาไหนนั่งจะกุบพลมาไหนนั่งจูเลนกรมพลระบาดประเทศยูออสเตรเลียในนองเทียจังอเมริกาเนี่ยในเมลเบิร์นมาตัวยังไม่ใช่มาไหนเป็นแปะปนมาโอนาได้คือยังตัวเด็กรุ่นยังตัวเด็กจับยังบริษัทประชังชนปลายกาได้ล้างตามเชิงเขาตกนะให้ยังกุบกบ้าคนมาไหนหนึ่งท้องตักลมไอคนมาไหนปลักตักลมยังไอคนมาไหนพักตักลมยังอันนั้นตาคนมาไหนไม่รับอย่างนั้นเราไปได้พักตักลมพักยังนะแต่ไปลูกไอ้เธอตัวนักการที่เดือดช็อกใครอะไรเกี่ยวกับเธอไอ้เด็กกุบกระบาลลูกไอ้หนังตึกนู้มียังมันยังสมทุกยังมันไอ้จู่ไอ้ตึกกุบกระบาลลูกไอ้บ้านนี่เวียนปลาดอนใดขี้มันจังขี้มันนู้มนักทองกุบกระบาลลูกไอ้แต่ปนังบ้านนั่งเดือดซ้ำรุ่มเลยถ้าขี้มันเธอนี่ก็จังบ้านสมสเตตบริสได้สเตตบริสจังบ้านอีกพอสเตตบริสได้ไอ้เธอจังบ้านอับเงี้ยแปะปอนเครื่องมันโดนที่ไหนไอ้เธอเบอร์ไหนกุบตึงใบจึงกุบแก้วอันนั้นเบอร์แปะปอนเครื่องมันแล้วตอกลุ่นเราต้องมาอนุญาตให้จำกัดว่าไปบอมมันตีวิ่งจ่อเราสมกันได้ได้ต้องมานะบอมประหยัดนะหลึกมุนนะตัวนึงอัดดังขับบอมนั่งเชียร์คณะปะปิจิจุนนี่คราวได้บอมมาช่วยคลีนเชียร์มวยหนึ่งยุรามเดลไซน์ให้จับบอมทาจิมรุซอมของซียื่นก่อนจากปีนี้จะหนึ่งยุรามเดลไซน์ให้หนึ่งบอมเพื่อการกระทำตามมาในสังคมคราวมาพูดได้เลยเชียร์มวยกรมหุ่นมาไหนกรมสันติภาพลีนาจงเมดวีนของออสเตรียให้หนึ่งอาจงเกียฟาร์มไม่ได้ไปประเดี๋ยวบอกลีนาจงให้หนึ่งนิกลาเล็กกำสันเพียร์หนึ่งคนมาไหนถึงประเทศออสเตรียที่กรุงเซนีนะเสียบแต่ปะพวกคนมาไหนพวกฮูฮับดังไปเจ้คนไหนแกปั๊มมาดอลอายุชีวิตบ่เติร์ปองเกียร์กันนะปะต่อจีจุนได้คนหนึ่งบริษัทจีซีบองคือลีคัสนามุ้ยพญาเตอร์ไอเฟดรอปลีหล่อฮอตเกย์ประกุลเอาสองไงอีเมลมาตรงนั้นเฟดรอปลีอันหนึ่งเฟดบริษัทกรุงรอบยูซาเวลประกาศตาอำเภอได้แคลเอาเนี้ยกับปงแต่รกเลยอำเภออย่างไรเฮ้ยจะได้บานปุ่นนั่งยกอ่าเรื่องไรท่าอังตรีอาบันนี้นึกบานอันเชยหุ่นมาไหนมาปันแต่เมื่อคลำเศร้าใช่ปะคือมันแม่นเนี่ยยุ่งรับบนใจได้โดยมีนกี่หาท่าเสียได้ตำเตยหนึ่งยกจะทอการลาบิกาบอชาร์ดีคือการลาบิกาแต่งตั้งขังเลื่อนนั่งคือบองมือฉบานักไอ้สีอังดีอาบาริสนะจังไห้ปุ่นนั่งเนี้ยปอมบ้าตอนอายุชีวิตบองแต่ไอ้เลยนี่สู้ท้าให้เก้าอะไรลานบองที่ให้บองไปห้างตามปีกาเก่าลานไปออนนะแต่เธอไอ้ลานไอ้เธอรู้บ้างนะจังบาริสนั่งเขาได้ปวดไอ้เตยดอนเมดบอลจังใครที่ปรามตีบุญตีปรามตีผมมุ้ยปวดไอ้ตลอดเมดบอลปวดไอ้บันปรับรีกาแต่ไอ้เฟดรอบลิ้นเนี่ยเมดบอลเฟดรอบลิ้นให้หนึ่งผลิตสเตพอให้จากปวดไอ้หนึ่งโจ้จะสวากุ้มตามเกี่ยวกับท่าสถิติเพียบบอกปวดไอ้เหมือนยังยืนจำมือตาตาปุ๊บเนี่ยกระดับปากไปช่างไปช่างปุ๊บบอกมันเยอะบอกปรามช่างบอกมันเยอะจะปุ๊บอาไปช่าง
าปะประช่างมวยมวยจมล้วนได้ครุฑไอ้ประช่างปันใจจับข้าวเอ้ยเคยเสียไหมเชื่อมวยนึงอะไรเอียจันนาเคยยังแต่เลยบัดกร่อมเอียจันนาคลอกไวจมวยส้มไปจับโอนไอ้นี่เนื้อจมวยหนึ่งย้วนให้ไปไปกับหอมพ้องเนื้อจับโอนไอ้ทั่วไม่เคยเทียบอ่ะยืนท้อให้นึงก็คือท่าขมิ้นไอ้กิริโอนไอ้มีการชุบจับต่อฮอดยกเรื่องปัญหาแต่ของนี้มกตามมันไหนสังคมปรับเนี่ยลอยดังแน่ไปเขาจะอาปัวได้ไปช้างเจจอกเจล้างมีได้คลอกเจจอกเจล้างคลอกสัวท้าละล่ำลอยอย่างนี้ตายไปที่ชนกรรมเจี๊ยเครียดส่งเครื่องไหมเนี่ยส่งเฉยจังมันยำเธอนี่เธอแต่กุ๊กปลาหุ่นมาให้นักฟังจากรูปนั่นคือจังมันจูดนังเตอร์เฟอร์เดอร์โรลออฟบริสเตนวิทอรีเฮลจะบางทีพลายบางทีไหนเธอต้องคิดสวากุ้มอะไรเต้คนไหนเธอเป็น the rule of the criminal เลยบางทีบางทีนะจะดอบจะแก้วจะไอ้นั่นเนี่ยเธออะไรเกิดอะไรอันยาเต้นั่นเธอไอ้ปักปอดเรียนกายเจ๊บ่เนี่ยแต่ว่าจำเธอไอ้ยังมันจุดแต่นั่งเธอเกี่ยวจังแผลกรมลูกคนมันไหนเต้ไอ้ตามจำตะกูตะนูขยมนะมันไหนเต้ปอดให้บองสับบองบองแล้วบองกุ๊บโอ้ไหนตะนูโอ้ไหนฟักตะนูใช่จังนานะอันนั้นให้เอาไว้เดี๋ยวในการเปลี่ยนผู้อาคุยในการสำหรับบองถือบาบองนะอันนั้นตอนกรรมเราไหนไปง่ายนะบาปกรรมของไหนใหญ่นะเขาจีบเสพแบบเตอร์ปุ๊กครูนไอ้เนี่ยแต่ชื่อตามสายเงี้ยนู่นอะไรเตอร์นะเคยนะไอ้อีสปอลนั่นให้กุกอยู่เลยกุกอยู่เฮมาการเปลี่ยนได้ไปการเปลี่ยนบ้านอ้อในตึกในเมลเบิร์นนี่นะถ้าบองชื่อท่านในเมลเบิร์นนั่นอะไรบองชมส้มสมบูรณ์เนี่ยประชังต้องตั้งคณะปะสกุลชีพตั้งคณะปะเฟืองเทียนแบบเนี่ยนายก็ได้มึงแค่ชื่อจับนั่งจุดรายการหุ่นแซนปะปุ่นนั่งส่งมันเชื่อมาแต่ต้องเอาให้หมดขยมยมตอนนี้อาเมนอะไรจะเป็นมาโพนาที่คือขยมจูนลาจีปีตีกรงปีปีปีแมลบันแอปพอร์ตแต่เราแอปพอร์ตแมลบันแมลบันแอปพอร์ตที่เตยขยมจูนลาจีในตีกรงในวิทอรีนั่งจูนไปได้ขยมรู้ในละหุ่นนั่งคือขยมจูนลาแต่ไม่บักเตอร์สตรีเวลบางเตอร์ก็ไลน์แต่คนมาไหนในนั้นคือคุณจูนลันที่ตัวครูนยังบางครูนไอ้ได้โดยสารที่มีจีสินกิจนิวซีแลนด์ยังมีไดรเวอร์ไลเซนส์นิวซีแลนด์ยังมีสัตว์บางร้านในติกรงเมลเบิร์นยังยังมาที่บางบ้านในตินุไฮเดซ่ายังปลอกบุญในติกรงเมลเบิร์นได้บิมบุญยังยังมาได้ที่สุดท้ายนี่ได้บังกองกวาดสถาบันคนมันกรมรัฐบาลหลวงคนสร้างจับบังกองหนักกบบังกองแล้วบังกองบังกองกวาดใจบุญเฮมได้มาได้ทำไมบังกองกวาดจบกบใครในพนมเปญจังอะไรสิก็ยังกว่ายังไงนี่ยังชกตายแต่ยังทุกไอ้ยังมาสุดตะนังเตยสมัติกันมาตะกี้ก็เป็นมาทำขอดได้ปวดในศพนี้ปีเจ็บปวดคิดจุดตะนังเกณฑ์ใส่หัดชีสเกณฑ์ปีเจ็บตายเกี่ยบานเตยไอ้ไอ้ตีเกี่ยบานโยกดอกโยกไก่วิ่งตะกุกมาไปกว่าไอ้ไอ้ตีเกี่ยโยกแต่ทองตะกุกไอ้ไอ้ตียังคือสุดสไลด์เพียบเนี่ยปีเจ็บตายในประเทศปีเจ็บตายใบหน้าปีเจ็บตายยังยังอเมริกาคุ้มเลยยังพวกโลกที่สำนักยังสำนักนิ่มแค่ตัวนิ่มคลางนะยังทิ้งสากุลโลกจังยังสากุลโลกอเมริกาได้ไหมทักตะลุ่มยังได้จังลุกหนึ่งแต่ตะตุ้นตะลุ่มยังไม่คนมาไหนทายเจ็บเส้นแบบปุ้นเนาะกบายแปะปอนแบบปุ้นอะไรแบบปุ้นได้ตามไปตะคุบตะคุบจอมมั้งนะใครมากาไปให้ส้มยานาไม่เจ็บเส้นคุ้มสนานี่ได้ได้ลุกประกาศในนี้นั่งส้มจืดมากไม่กับเรียบยังในตามตักซีนเอาไว้ตอนนี้จะมาคลาดดินะไม่กับเรียบดิยังมาคลาดดิมันเลยยังมาเชยยังคลาดยังอันใหญ่ตามขมูดได้รีบบอกสายปีอมปื้อกรอบมาลุกแบบพลายประเทศจีนแบบพลายตัวสมบัติทอมาจีนข้างในดินะอย่างไงนี่ยังส่งแถบจังกรมสนานี่ลูกประกาศบางของมันนะเชิญยมสวากุมในที่นี้ในที่กรุงเวลลิงตันนิวซีแลนด์หนึ่งสวากุมในที่กรุงเมลเบิร์นรัฐวิคตอเรียออสเตรเลียนะยมสวากุมผมให้บุญมาของอัปปายฮะแบบนี้ยมเข้มเต้ได้บุญไอ้ที่มาถกการบอกโอนนะที่เข้มเต้บุญไอ้ยมจอมบอกโอนนะแปะปอนบุญยมเข้มเต้กลุ่นไอ้ยมเธอกลุ่นไอ้เข้มจุดไหนลึกกลุ่นไอ้ยมจูงร้านที่กลุ่นไอ้ลุยกระดิชาพกยมกลุ่นไอ้บ้างเอาคนมองโอเคจ้าจะบองส้มอวัดบองส้มพดอะไรกันเออเกี่ยวอวัดนะแต่เลยคนไอ้กันนะตื้อนะตื้อจะพลัดดูโดยปฏิทินสง่าปฏิทินไหมปฏิทินมวยปฏิทินปลายปรามโดยอิทธิเดชสระปฏิทินหรอไอ้เหม็นปฏิทินมวยปฏิปอปฏิทินปรามจังมัมอัศรีเหม็นมวยที่คือมีมัมอัศรีปรามนี่จังแต่ตื้อเบาหน้าไอ้เมาหน้ากับมาปรับเกียร์ดังจิตตะสีตะดอยยังไต่ดูดอิสานมันสูงเธอใส่พอง
ปียอะไรดอกกระมมยังเต้ให้ตายคูนจิตใส่เต้แล้วเธอยังเต้นะตัวกิจจาบร้อมแล้วมองกับน้ำไหมเนี่ยมองกับน้ำไหมมองกับน้ำเหมือนตายคูนจิตใส่ยังเต้เอาไปยังเต้สมโตยังจิตแท็กซี่ฟ้องยังบาลานตะครูไอ้จิตแท็กซี่ยังจูนลานมาตะครูไอ้อ่าไอ้คูลานได้มีไอ้ดักจีพีเอสให้เต้ดอกอะไรน้องเต้ปันผลไอ้กันแค่พลากับอาบร้อมแค่โดยเฉพาะสมัยมองเธอปาราเนี่ยคือกับอาบองสีเวลกันต้องอาปาราการไกลกันนะจูบยุ้นจูบใครเขาบอกบังกับจูบยุ้นคือบอกต่ออาขาอะไรปาราเจนเลยก็เอาสีเบิร์ดเอาอุ้มนึงเมาเลาะลำทนลำใบมือยุ้นเป็นประมาณเนี้ยอันนั้นจุดนอนบอกนะยังคนไหนตื่นกุบปลาอะไรลูกสำนักมาห้าเซปไตคนมาไหนยังคนไหนก็เอาเปียกบุกยังนะลามองนะเปียกสอบไปไอ้เปียกลอยตื่นสไลต์ยี่อันจับร้อนมีจังดักกระโบมวยตื่นท้องถึงงมถึงลงตึ้งตึ้งพอตลอดเชิดนั่งกุบผู้อันนั้นจุดเรื่องมวยนะบอกกับดำยังไงบอกในยี่เรื่องมวยจิตนี่ยัยอัมพีเรื่องชั้นปีปอนด์อัพผมไปได้รัฐมนตรีสกอตต์มาริสันบุรีบรอดอันเชยเหนือยุโรปไอ้ทุนใช้อันเชยมุกจุ่มหนึ่งตรงที่อุสุบ้านที่กองสิทธิ์นี้ปันท้ายเหมือนเมนเดอร์เมโบเนี่ยหรือเมโบแต่เมนเดอร์สิทธิ์นี้มองไต้เลยมองไต้ไปผัวอาซาลเชียไปเห็นม้าว่าเคยบองได้ผัวสนิทไปม้าไก่ครูได้ไอ้สุดใส่ไอ้จังมาไอ้จังมาโรดึงกินอะไรเงี้ยแต่ตอนนู้นบองเลยบ้าบอกผ่านเรื่องปัญหาดาเปรับทาปิบาลออสเตรียอันเชื่อในยุโรปบรรทัยคนแสนมกนกประชุมมุ่งที่ออสเตรียชั่งปีความตัดสินใจตาเรื่องเอาไว้การกลางกลางที่มวยเกาหลียุโรปบรรทัยคนแสนคนมาไงเรื่องที่จะมวยยวนบังไปจุดชนกับจีนในลำบานสุดท้ายกันเจ๊เป้ไดโรนาสมิธในกรงการเป้สำนักยุโรปบรรทัยล่างมาดาเปรียออสเตรียมึงไปดาไปมองมันในท่าสำนักยุโรปบรรทัยเดืออาอาซาร่าที่สักแก่มาซาร่าในยุโรปแสนว่าสำนักไปลองนะที่สตาร์เขาอายุเด็กนี้กูขังได้ขังเมาสำนักผ่านแล้วดอกปียังได้บองปลายปีอารูดียืนเนี่ยยืนให้เจ็บไม่หมดให้พี่แซมมาเล่บองยืมให้พี่แซมมาเล่เอามาตันฮาสูเอามาตันฮาสูนะดอกปีสำนักยุโรปบรรทัยเมาเด็กก็ถึงแบบนี้อันในครองกรรมไปเชี่ยโกนบอกก้อนคนมานานแต่บังไปเชี่ยชนหนึ่งไอ้ลำบันสูดใครไปเชี่ยงบโกเชิงเลยครีดไปได้บองปราบจิตถ้าสำนักยุโรปบรรทัยจะให้ไอ้บรรยกลานตึก150เครื่องแต่ติงมองสำนักรถอาคีไปเขาจะบังตึกเลยผู้ชี้ชนตั้งผู้ชี้ชนก็คอยได้เหมือนเป็นทัพยมนั่งกันเชิงที่แต่จะหมั่นดังนะบ้าบองโดยได้บองอันนี้ไอ้ยังมาเอาถาดบองแล้วเอากอบองมาเบมาขายเอามาโดยตลาดเฮ้ยเมื่อได้บองเมื่อได้ก็ได้ไอ้บองนั่นเราเลี้ยงแต่ดำขนาวดำตึกดำมาเหมือนดำตอนเราโอ้ได้ไอ้บองเชิงก้อนตะกี้อะไรลุยนั่งคิดว่าโอ้ได้ไม่ได้บองนำนะบ้าเฮ้ยอันนั้นให้ไปตั้งชื่อเรื่องกับหนอกอันนั้นอย่างนี้ดังนะให้ดอกก้อนลุยได้พอก้อนจัดก้อนตึกยกได้บอกเก๋ปัญญายังเคยจับไปยืมไอเดียได้ยืมปัญญากับเรื่องยังมันจึกนะตัวลานติงมาเหมือนจังดอกเป็นสำนักยุโรปใครคนใช้ก่อนยืมนายมาลองทำประเทศออสเตรียเสียแต่ก้อนประกาศเรื่องงูใหญ่หนอนน่าบักติงมองตามไปเราเถอะแหน่บันดาบองชื่อท่าสำนักมหาทัพปฏิคนมาไหนแต่โอนไอหนึ่งสวาคุณได้ทองถึงนุ่มมันแมนเกี่ยมนุ่งนั่งมันแกดังไงเรื่องคนไหนใส่เพื่อเรื่องไปหาสติสติเพียบโครงการเป็นจริงเป็นเต้เพื่อไม่กลับเอาจากข้อชั่วน้ำน้ำเตี้ยโอซิลส่วนไหนบ้านในรีพอร์ตเอาจากเฟดรอบรีรวยไฮไซจังเชื่อท้าคนมันแมนมันสมใจให้จำเมื่อจำนวนนู้นไงสมมาปีอ่อยเนี่ยให้สสมในเรื่องนี้ท้าสมบ้ามันแบบสายสำเนี้ยจะมันสายสำเนี้ยเอาจะสายสำเนี้ยไงไปปีนสายสายสำเนี้ยสมมันหอยอ่ะปีมุ้นสมสมปีหอยมันเบามามาตะบอสวาดิแต่เวลาบอกเราโอสีหายคือท่าปลาปุ่นนึงมาบนตังลูกนี่ยุรำไปทำไมกับมาได้มายกปุ่นนึงยูเซเลนมาตะตัวให้นึงโอสีนี่ก็ตั้งตะตัวนึงไอซีซีนี้เฮ้ยตะบองนี่นะดอกเป้กอดมาเลยยัยก็ท่านอนาคือตีมุ้งคือตังใบดอกเถี่ยเราโคตรตัดดอกตีมืองี้ถ้าตัวเชี่ยสมดักในยุรำเดียวแสนจีนในยุรำไรก็มันไปเธออากับกิยาเท้าจิบมาจอนจากไรเราบอกอุศรีได้เคยยิงวีอ่ำไหมตอนนั้นยอผู้อุศรีหนึ่งยูสันตึงกุยผมไปอยู่เนี่ยยัยไปเรื่องเชี่ยจัดบอดจนจับบอดนี่หายนึกปะปนกายไหลถ้าเราไปเรื่องอะไรไปเยอะแบบประหิวทางการนั่งผู้อาลิเบโรในออสเตรียนี่วิตเตอร์กาดำไปตุ้มสกัดกับปูเนี่ยรถจุดจุยโดมันลุกต่อมาตามตู้ก็ขนมเตี๋ยออสเตรียดอลคอยเมาลิเบโรในขนมเตี๋ยออสเตรียนี่เห็นไหมเกสันยา
เอาลุยตือกัมพูชีนั้นวิ่งมาร้อยแบบไปเลียนโอสลีจังเอาไอ้ระบงสายสับเลียนให้เอาไอ้ในยุโรปไทยทำไมนี่มาเธอสัมผัสผู้อ่ามาตามตุกดึกก็ในรุ่งนี้บ้านเราเปิดเนี่ยนี่เอาสายสับเลียนผู้อ่าฟรีฮิมร้อนนี่ให้ฉะนั้นนี่มาดอลให้เยอะผู้โอสลีนิวซีแลนด์ตะคอนโทรก่อนให้ก่อนที่ยัยจังผู้กันอาปาปช่างกันน้องเหมือนไอ้จีดอตอาทิงโมมันบัดตะโอสลีดอตไอพีเลยไปปุ๊บลูกแล้วหอดอเฮงสู่รับมันใจกระสู้กับแรงการเงินบนดวงประดาวิจิวิทย์มันก็ปีบงโซดมาเราเอ็ดสำเฮงมาเราเอ็ดให้สู้เรื่องให้สู้นี่คือเรื่องมวยเกี่ยวกับคิดจะจับต่อเกิดตกขีดวุ้นบาดเราอยู่เสร็จแล้วหรือโอซิลี่ให้สู้ถอยจอกก็ได้ปีโปรเจกต์ก็เราไม่กำลังเกิดตกขีดมันนี่อันนั้นเรื่องมวยดอลล่าดอลเปียร์ไฮนี่เปียร์เดือดซัดไปสุดดีเสียตาดาผู้อะไรอะเฟรนฮิลกองโตเตยอยู่รำเตยสายนะรัฐบาลนั่งโอ้มาโจกใจนะโจกใจบังพดมาให้บ้านใต้สับเดียนยึดบรรทัดกาสัญญาระบบอะไรกี่ให้ทารัฐบาลอันนี้บริโภคนี่กี่ฟื้นดำไปใช้ดำไปตุ๊กสักกับเอายิงกาลดปุ้นช่วยโดนมนุษย์เพียครวนมาขึ้นมาที่ออสเตรียฉันดอกเปรย์กี่จับยกดักดังนั้นในการชี้ได้มีไอจีเขยอดเห็นหมอผิวอันนั้นยีไทยการไว้คนสายปานสัญญาบาร์ได้จังในเครื่องการผู้ชี้ผู้ชี้มูลฐานมวยสำรับบังกับหนึ่งชุนอกเกิดครบต้องมีพบโลกอาณาเขาอาณาการอาณาไม่โจทย์การชี้คือจับกีรติภูคือทางชี้กีฮาวทาจุ่มโรคโจกเก้าในพวกช่วยโดนมนุษย์พวกคิดก่อพวกใครได้พวกอะไรรับทำอีบ้านหนึ่งวิชีคิดก่อรู้จักให้ยิ่งใส่ให้ช่วยหนึ่งแต่หรอกยิ่งสมกิจเยอะไปบ้างไงคนไหนเติมเยอะไปบ้างฉันดอกเป้บองเมาเนี่ยนำทางมุกไงบุญไงตามไงถึงงุยทางมุกมีนาเนี่ยบองเชื่อทางคนมาไหนหนึ่งมันบองการตัวคนนั้นบ้านยี่ใครมาเพย์ปีกันยาบ้านยี่ท่าประชังไอ้ประชังเตอร์นะยืนก่อนแต่ประชังอัมปีตุสนะนโยบายบ้านนั้นก็เอาประชังเราบ้านนั้นปนัดสู้อะไรเธอเอกล่ะสำเร็จได้คนมาไหนดีให้หนึ่งการอ่านหรอวะเต้าวิมีนกี่ฮาวตาวิมีตาซีมิตรีคนนี้ได้พวกเพลิงเตี้ยมันเอาโจมบ่ให้เนื้อจะจับเกจิตเต้ามีประโยชน์อย่างไรขมันเรื่องการบำเพ็ญกูกระนาปะพันไม่ชนะมาความบุญในการสมบูรณ์เพื่อรับการความสุขการสมบูรณ์ยังสู้แต่มวยตัวคนมาได้แต่ขมาเคยยืนแบบที่ทำไปได้เลยตือบอสนาตากระนาปะครูเองแต่มวยให้มันได้กระนาปะพลุ่งเทียนบอสนาถ้ายืนในโชว์จุดยูรอมไตรแบบบางกายเจ้าบ้านจะมาช่างยังกุกบางทางตกลงนึงแบบมันได้จังเลยยังกุกอื่นนั่นอยู่มันได้พลุ่งเทียนให้จับกีจองให้จับเมกี้ให้มันได้จับบอสนาเนื้อก็วิ่งตรงสายนี้จังเข้มจังเยท่าอับไพ่สีพานเจียนเนี่ยนอนพี่รับทับพี่บ้านมาเราไปบนน้าได้ยินนโยบายนี่เอาใช่ไหมได้ถ้วยบ้าองค์กรคลายขีบายเอาไปหวานบาได้ยังยิ่งจะจ่อยังยิ่งเฉียดขมายังเติมเงินยังจับลมมือเจ็บโดยใช้ยังจับแผลมาไหนมองคอมเยอะมองสนังโดยไอ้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 เธอมันก็คลายพลึงเทียนเมื่อมองสนังชกไปช่างไงหนึ่งจะมากุกบาลเวียนตักลมนึกได้ซาเวียนไอ้เจ้ามาเสียดยืนกินแบบที่เราไต่ไอ้ตะลังขมเขาเออตามเออยืนมีนแบบเอออันนี้ปัญหาอะไรบ้างตามมันได้สังคมเนี่ยบองเงื้อเคยท้าเกี่ยวซ้อมเอาคนมันได้นิดเพื่อดีเลยการเรื่องเกี่ยวมวยนั้นอาบรัดดียังเกี่ยวมวยนั้นคนมันได้การเรื่องอาบรัดยังคนเดียวมันได้ปราบช้างเวท้าคนมันได้เกี่ยวโกนจุนรอดเปย์หนึ่งเมาบ้านคนคนสายหนึ่งคนคนสายไทยหนึ่งอะไรสมศรีชุกนี้ไปถึงมันงานนึงอ่ะแล้วเกบานซ้อมเอาเกเธอปฏิกรรมใครแบบเพย์ปีกันยาถามหมกนี่เกย์ส้มอ้อยคนแสนบนนรีหายนั่งคนไหนหมดเธอดีไหนโดยบองยี่ยมันเห็นเธอได้บองยี่หรือมันเห็นเธอได้บองเห็นเธอได้โผล่เป็นแมงก้อนแบบแก่มันเห็นเธอได้เรื่องออกงาคนโตเรื่องคนสี่คนนั่นคนมันนี่หนึ่งคนมันนิดหนึ่งคนแสนคนมันนะวิจิเรื่องกรมกุศลระบาดโรคคนแสนได้เก็บบ้านยี่ห้อยท่าล้างตามเชิงเขาเออช่างอ่าล้างตามเชิงเขาเออให้หนึ่งน้องหลีกขึ้นองการสาบิจิตให้หนึ่งโอสลียังคืนเสียไปคือล้างโดยสาขาแต่งต่างยึดเธอตัวลงไปช่างการประดับจังพวกเนี่ยหนอมพี่วิหิงพม่าส่งใบตาอาปดสำหรับมนุษย์รอบดินเนี่ยเลยเรียกมาปิงเชิงไอ้ไทยตัวใสเชื่อมวยเนื้ออะไรนี่ยมอะไรขมายกับห้อมยมยวนให้ขมายห้อมยมฉันในตาแยมเองให้อมปดปดตาแยมเองได้ให้อะไรอาปดปิงกาโดยได้โอ้ในอะไรอัศนีย์ไอ้บ้องน่ะนี่เป็นชื่อเรื่องมวยฉันยังจำมือถาตากะป้าแดดดักมนุษย์ใบบุญปอนเนี่ยออมลำหน้าเต้ตาบิดจุกจุกให้นึ่งอะไรหล่อโลก
สมบทประปันนาบอกไว้สู้ตาบ้านบ้องสำคัญมุ้ยโอ้ยจำพระนางเพียรแง่เอ้ยปีแต่ปีแต่พวกกุ้งกิมบอกไว้ในในในลงเว้ยนะปีนั้นคือโยแง่เอ้ยเป็นลงเว้ยมาสิมีพวกยมเนี่ยบางนั้นตัดละจะบุยบ้องบ้องคงสุขูตนางเรียกแล้วประสิทธิ์พอคณะปะสามังซีแต่คนแซนจับดักกุกแล้วน้องยิ้มแน่สุดเลยแง่เอ็นจีปีปีลงเว้ยเมาส์น้องแต่เป็นต้องพวกคนแซนตามล้างยิ้มรีบไหมส่วนแง่เอ็นเราดังกันเป็นอะไรเนี่ยโยเมาส์น้องถ้าจมจบน้องแง่เอ็นไปจุกกรรมสคาดิยุกแล้วแต่บ้านมือกรรมสคาดิหนึ่งแผลบังไอ้นะแต่ว่าการนั้นกรรมสคาได้คนแซนประกาศแต่ในคณะปะสุดนู่เอาวีชนำปีปอนแบบเปิลมาพยมวยไทยมวยหนึ่งปอชเรานะดังไหมยี่ปอนอ่ะสนิทเราเปียปะปัวกรรมสคามาแต่ปอลฮอมกำลังระบอดเองไงบองคุณกิมจุนาคุณกิมเตะไวเนี่ยปริศาเนี่ยยกตังปีอะไรเตะโทรศัพท์ยกตังปีไอ้ตะก้อนี่คือปัญหาหนึ่งให้เดาจังอ่ะโบว์บอลปีกันไปพร้อมโอนชัวร์บอลมูจิตเราเปียแง่เองหนึ่งไม้กินแดกกระแซดคางอะไรสุดมันนุ่งกินทอดพวกกับชื่อแล้วมาโยโรยอ่ะปานสมสมบัติหนึ่งบองทามาเจ้หายจุนจอบกุกไอหายในจมูกอ่ะกำจัดห้าหายจุนจอบกุกไอไอกระแซดไอสุดมือไหนเนี่ยหยัดหายหยัดจอบกุกโบสิมันไอ้บองโบสิตนี่นึงมาเนี่ยอ่ะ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 นี่อ่ะโบเรามาปีนี่มาปีไปเลยนะ